ల్యాప్టాప్లో వైఫై కార్డ్ అనేది ఎలా మార్చాలో చూద్దాము. మన వైఫై పనికి చేయకపోయినా లేకపోతే మన వైఫై కార్డులో ఆ స్పీడ్ అనేది సరిగ్గా లేకపోయినా మనం దీన్ని అప్డేట్ చేసుకోవచ్చు. కార్డ్ని ల్యాప్టాప్లో మనము ముందుగా ఈ స్క్రూస్ తీసేసి ఈ ప్యానల్ని తీయాల్సి ఉంటుంది. ఈ ప్యానల్ తీయగానే ఏ ల్యాప్టాప్ అయినా సరే ఇక్కడ ఇటువంటి ఒక కార్డ్ అనేది ఉంటుంది. ఇక మీరు చూసినట్లయితే ఇది వైఫై కార్డు. ఇక్కడ 2 యాంటీనాస్ దీనికి ఇవ్వడం జరిగింది. ముందుగా మనం ఏం చేయాలంటే ఈ ఒక వైఫై ల్యాప్టాప్ కార్డ్ అనేది ఒకటి కావాల్సి ఉంటుంది. ఇది రాగానే ఈ పిన్స్ని మనము తీయాల్సి ఉంటుంది. ఈ 2 పిన్స్ని కూడా తీసిన తర్వాత ఈ స్క్రూతో దీన్ని ఓపెన్ చేయాల్సి ఉంటుంది. ఓపెన్ చేసిన తర్వాత కార్డ్ అనేది పైకి వచ్చింది. దీన్ని వెనక్కి ఇలా తీసినట్లయితే కార్డ్ అనేది సింపుల్గా బయటకు వస్తుంది. ఇక్కడ స్క్రూ ఉంటుంది. ఈ స్క్రూని జాగ్రత్తగా ఉంచి కొత్త ల్యాప్టాప్ వైఫై కార్డ్ని మనము తీసాము. ఇది ఇంటెల్ బ్రాండ్కి చెందింది. ఇది వేరే బ్రాండ్ ఉంది, ఇది వేరే బ్రాండ్ ఉంది కొంచెము. అయితే దీనికి కూడా 2 యాంటీనాస్ ఉన్నవి. దీని మీద ఒక బార్ కోడ్ ఉన్నది. ఇది మనము దీనికి వేస్తాము. ఈ ల్యాప్టాప్కి ఈ పాత పక్కన పెట్టేసి కొత్త ఇంటెల్ బోర్డ్ని సేమ్ ఇదే విధంగా దీంట్లో ఫిట్ చేసుకోవాల్సి ఉంటుంది. ఇది ల్యాప్టాప్ కార్డ్స్ అన్నీ కూడా ఒకటేలా ఉంటాయి, బాగా పాత మోడల్ ల్యాప్టాప్ అయితే తప్ప. ఇది ఇలాగా క్లిక్ మన సౌండ్ వచ్చిన తర్వాత దీనికి ఈ స్క్రూ ఏతుందో ఈ స్క్రూతో దీన్ని బిగించుకోవాల్సి ఉంటుంది. ఇదిగోండి, ఆ స్క్రూని బిగించిన తర్వాత ఈ యాంటీనాస్ ఏవైతే ఉన్నాయో ఈ యాంటీనాస్ని పెట్టాల్సి ఉంటుంది. యాంటీనాస్ పెట్టేసి మళ్ళీ యాంటీనాస్ పెట్టిన తర్వాత దీన్ని ఆ క్యాప్ అనేది యథావిధిగా మనం పెట్టేసి దీన్ని క్లోజ్ చేసుకొని ఒకసారి మీ వైఫైని ఆన్ చేసినట్లయితే మీకు మంచి స్పీడ్ అనేది వస్తుంది.